时间过得好快아벌써오늘시작한지한시간사십분이경과되고있어요연출开始已经过了一个小时四十分钟了이공연은두시간짜리공연인데这个演出是两个小时的演出오늘왜이렇게시간이빨리가는지모르겠어요시간이빨리가는지참저도아이가냈네요清楚아이게뭐몇번오신분들도있는데오늘따라저는좀그런것같아요아제前面几位我是已经以前看到过的人그래요오늘똑같아요아니면좀빠른것같아요今天时间过得一样还是觉得快了点快빠르다고하시네요你们说快了그래도이제마지막곡두곡이남았는데요아쉽지만虽然很可惜但是留下最后两首歌了저도너무아쉬워요也很可惜마지막곡두곡을들리기전에여러분들께말씀드릴부분은요接下来唱两首歌之前我想跟你们说几句话저도이제데뷔한지이제차수로10년차가다가오는것같아요我出道已经快10년了10년이면은한국에서이런속담이있어요강산이변한다고요10년的话韩国有一句话是说江山也会变짧은시간이지만이렇게이장소는또제가데뷔초에중국에서처음콘서트를했던장소이기도한것같아요10년의시간说长就长说短就短然后这个场馆呢我刚出道的时候来这里有演出过的그래서이같은장소에서이렇게또그대로계셔주시는팬여러분들을뵈니까또감회가더새로운것같아요在同样的舞台能看到同样的粉丝们就觉得很感动앞으로중국에자주와서팬여러분들만나뵙고인사드리고할테니까요以后也经常来中国来看你们바로이장소에서도여러분들다시한번더만나뵙으면좋겠습니다我希望那时候也是在这个舞台能见到你们这个粉丝约定그러면요여러분들에게감사한마음전하면서이노래불러드릴게요接下来我用感谢的心来给你们唱这首歌마지막까지두분남았습니다최선을다해주세요最后还有两首歌你们支持我一下나중에